불타고 있는 성체에서 도망치고 있는 두 여성이 있습니다. 姫様は先をお急ぎください。リビア、死ぬでないぞ。ここまでだ。剣を捨てろ。逆賊どもめ、代々帝室の守護を担いしウーディス家の誇りにかけて、姫様は絶対に守ります。帝室姫だと。では一緒にいた娘は皇族か。しまった、バレた。 부하 리비아가 저지하는 동안 계속해서 도망치는 사라. 성체의 최신층부에 도착하는데요. これが異世界へつながるというポータルかや。見るからにやばそうじゃが、ま、ぜひに及ばずじゃの。はい。 한편 전봇대 뒤에서 누군가를 미행하고 있는 한 남성. 이 작품의 주인공 소스케입니다. 카베라야 소스케 29歳 職業探偵. 그렇게 소스케는 계속 타겟을 미행하려는데誰? ここが異世界かよ。おっと、これはすまんの。何なんだよお前は. 사라가 떨어지는 충격으로 손에 다친 소스케. 상처를 보던 사라는 아무렇지 않게 마법을 사용하는데요. あれ? 治ってる? 곧이어 둘은 한 공원에서 이야기를 나눕니다. わらわの名はサラータ・オディン。別の世界より参った。あっちではオフィム帝国の第7工場をやっておったんじゃが、反乱で国が滅ぼされてしまっての。こっちに逃げてきたというわけじゃ。 사라가 사용한 마법을 본 덕분인지 비현실적인 이야기에도 금방 수긍하는 소스케. 俺はまだ半信半疑なんだが、回復魔法以外でもなんかできるのか? 사라에게 이 세계에서 왔다는 증거를 하나만 더 보여달라고 이야기하는데요. 今のがわらわが最も得意な攻撃魔術じゃ。もっと広範囲を爆破することもできるぞよ。やってみせようか。やるなバカ! 경찰이 오기 전에 사라와 함께 도망칩니다. 그 시각 사라의 퇴로를 확보하기 위해 저지하고 있던 리비아. 異世界でもそれがしがお供いたします。ここが異世界ですか。 자신이 있었던 세계와는 전혀 다른 분위기에 일단 마을 사람들에게 이것저것 물어보려 하는데 すみません。はい、なんでしょう。しまった。 일단 사람들을 만나기 전 강가에서 목욕을 하는 리비아. 샤워를 하면서 겸사겸사 저녁으로 먹을 물고기도 사냥하는데요. あれがこの国の城。まずは城主に会って協力を仰ぐとしましょう。 그때 갑자기 내리는 비. 비를 피하기 위해 이동한 다리 밑에서 한 노숙자를 만납니다. すみません。雨宿りさせてもらって。好きにしろ。俺は許可を出すような立場じゃない。ありがとうございます。それがしはリビアド・ウーディスと申します。鈴木だ。 그 시각 사라를 데리고 본인의 탐정 사무실로 온 소스케. こりゃやみそうにないな。仕方ないから今日は止めてやるけど早めに出てってくれよ。 마법을 사용할 수 있는 사라는 은근슬쩍 협박을 하기 시작하고 결국 소스케는 사라가 다른 거처를 마련하기 전까지 자신의 집에서 머무는 것을 허락하는데요. 新しい居候先が見つかってお前がクソファンタジーの倫理観を捨ててくれればね。ここにいてください。 그 시각 리비아. あの城には誰も住んでいない。ああ、あれは岐阜城を復元したただの資料館だ。 일단 리비아도 이쪽 세상에 대해 완벽하게 파악하기 전까진 노숙인과 함께 생활하기로 합니다. とりあえず今夜は後ろの段ボールを使うといい。ありがとうございます、鈴木殿。 다음날 아침 警察は事件・事故の両方から捜査を進めています。いつもはこの公園で炊き出しやってるんですけどね。この騒ぎで中止になっちまって困ったね。 아침을 먹은 뒤 소스케는 사라를 데리고 하루 종일 현 세계를 구경시켜 주는데요. 図書館行ってくるぞよ。ほうほう。もう面白い。 둘은 거의 아빠와 딸 같은 느낌으로 급속도로 친해집니다. この仕事がうまくいって報酬が入ったらなんかうまいもんでも食おう。なんならわらわが手伝ってやってもよいぞよ。
爆破魔法が尾行の役に立つのか。 어린아이에게 자신이 맡고 있는 불륜 조사를 시킬 순 없다며 소스케는 거절합니다. させられるか。現実の探偵は正義のヒーローなんかじゃねえんだよ。しょせっかく探偵ってかっこいいと思っておったのに 소스케는 잠시 자신이 이전에 일했던 과거의 사무소를 떠올리는데요. 자신이 탐정을 하고 싶었던 이유에 대해서 상기해 봅니다. 다음 날 여전히 의뢰받은 타겟을 미행하는 소스케. こんなところで不倫？そんなわけは。お願いします。もう今回で最後にしてください。 사실 이 타겟은 불륜을 저지르고 있는 게 아닌 협박을 당하고 있었던 것이죠. おいおい、下手したら死ぬぞ。くっそ。 심각하게 두들겨 맞는 타겟을 보호하기 위해 양아치들을 향해 용기 있게 걸어가는 소스케. なんていうか、暴力はやめた方がいいんじゃないですかね。なんだ？それ以上やるとその人死んじゃうかもしれない。知るか、てめえもボコすぞ。 역시 가만히 있을 리가 없는 양아치들은 바로 소스케에게 위협을 가하는데加勢するぞよソースケなんでお前ここに？そなたを尾行しておったのじゃ何？なんだてめえは。名乗るほどのものではない通りすがりの名探偵じゃよ見た目は美少女頭脳は天才そして火力は大魔王人呼んで名探偵サラとはわらわのことじゃ 잔뜩 신난 사라는 자기 소개 또한 빼먹지 않습니다. 항상 신변의 위험이 있을 경우를 대비해 소스케도 어느 정도 호신술을 구사하는 모습을 보여주는데요. 그렇게 사라와 협동하여 양아치들을 처단하는 소스케. もしやわらわの火星はいらんかったかな。いや、さすがにこの人数はきつい。正直助かった。さよか。今のは中国憲法じゃ。 사건의 전말도 알아내고 양아치들도 깔끔하게 처단합니다. あれあなた。 그리고 그날 저녁 今日の晩飯はこれ。岐阜県が誇る高級ブランド牛、飛騨牛様だ。いいただきます。やっぱり飛騨牛は宇宙一うまいな。にゃ。お？なにこれ？どれ 사라는 본인의 식생활을 위해서라도 앞으로 소스케와 협력하기로 하고 그렇게 둘의 탐정 활동이 본격적으로 시작되는데요. はいはい。よろしく頼むぞ、相棒。 한편 그 시간 아직도 노숙자와 함께 생활하고 있는 리비아. 明日はもっと効率よくアルミ缶を集められそうです。明日は俺ももう少し頑張ってみるか。違う。何をしているのですかそれがしは。空き缶集めに夢中になってどうするのです。 이쪽 세계에서의 생존에 너무 집중한 나머지 공주님에 대해서 잠시 잊고 있었는데요. 사람을 찾고 있다고 하자 노숙인 스즈키는 팁을 알려줍니다. だったら地道に聞き込みをするか探偵にでも頼むしかないな。探偵？人探しのプロみたいなもんだな。当然雇うのに金は必要だが。そうですか。 다음날부터 켄주키에 더욱 박차를 가하는 리비아. このような人を見かけませんでしたか？知らないです。 하지만 아무리 열심히 하더라도 탐정을 고용하기에는 턱없이 자금이 부족했는데요. 鈴木殿はいろいろと博識ですし、失礼ながらこのような暮らしをされているのが不思議なくらいなのですが。ホームレスになるやつにもいろいろいるんだ。俺はまあただの負け犬だな。 며칠 뒤 무료 급식소. 最近この辺で噂になってるホームレスだろ。噂ですか？ 금발머리는 쉽게 돈을 버는 방법이 있다며 리비아에게 한 의뢰를 소개시켜줍니다. お客さんの隣に座って一緒にお酒を飲むだけ。従業員用の寮だってあるよ。それは素晴らしい。ぜひとも。やめとけ。多分あんたには向いてない仕事だ。なんだよおっさん、この子の連れか。そういうわけじゃないが。だったら口出さないでもらえる？そうだな。 세상 물정 모르는 리비아는 결국 금발을 따라가는데 経験はありませんが、社交場での振る舞いは心得ております。社交場いい表現ですね。それじゃあ今日から早速お店に出てもらいましょう。
はい。 수상적인 곳으로 취업을 하게 된 리비아. 일단 돈을 벌어야 하기에 최대한 버텨보기로 하는데요. 5番テーブルプリケツさんの指名ですウィスリビアちゃんも一緒に来るっす。はい。 잠시 후 新人のリビアちゃんっす。これまた可愛い子が入ったもんだね。何をするのです、ブレーナー。お、女騎士になりきってるね。1万円札初めて見ました。いや、街を走り回って小銭を稼ぐ苦労に比べればあまりにたやすい。これならお金もすぐに。ですが、しかしはい、全員動かない。警察です。警察？我々はこれからどうなるのでしょうか。私らはちょっと取り調べ受けて終わりじゃない？ 결국 고민 끝에 다시 스즈키에게로 돌아갑니다. 恥ずかしながら戻ってまいりました。またここでお世話になってもよろしいでしょうか。前にも言っただろう。俺は許可を出す立場じゃない。市内に着手金3万円で依頼を受けてる探偵事務所があるらしい。それは本当ですか？ 그렇게 한 탐정 사무소를 찾아가게 되는데 ほん？姫。おお、リビアではないか。よくぞご無事で。 우연치 않게 공주님과 제의를 하게 된 리비아. 드디어 3명이 한자리에 모이는데요. もしかしてここに住むつもりか？もちろんです。ね、無茶言うなって。うちはただでさえ手狭なんだぞ。しかしこのまま家臣をホームレスにしておくわけにもな。え、ホームレスなの？なあ、ソウスケ。お？こうなったらリビアを雇うというのはどうじゃ？ 그렇게 일자리를 구하게 된 리비아는 그동안 신세진 스즈키에게 작별의 인사를 전합니다. 本当にお世話になりました。俺もあんたと会えて楽しかったよ。あなたがなぜホームレスになったか存じませんが、まだ帰れる場所があるのならそれがしは帰るべきだと思います。 다음날 어디론가 전화를 거는 스즈키. ご無沙汰しています。鈴木です。鈴木さん、今どこにいるんですか？岐阜です。まだ帰れる場所があるうちはあがいてみようと思いまして。 며칠 뒤 とても言いにくいんだが、君をクビにする。クビ？なぜですか？それがしが何をしたと？何をしたもねえよ。尾行するには目立ちすぎるし、対象の顔を覚えるのも苦手。事務仕事もできないばかりか。PC を壊して資料をぶっ飛ばす。はっきり言うが君は探偵に向いてなさすぎる。 일머리가 넘없는 리비아를 결국 내보내기로 결정한 소스케. 그렇게 리비아는 다시 새로운 직업을 찾아 떠나는데요. 다음날 사라와 함께 단골 의뢰인을 찾아온 소스케. この人が弁護士の相崎ブレンダさん。今回の依頼人でうちのお得意様だ。なんとまだ子供ではないか。サラ、この人は子供に見えるが俺より年上だ。なんじゃと？黒ずくめの組織が実在しておったとは。薬飲まされて子供に戻ったわけじゃねえよ。 적당히 만든 설정으로 사라를 소개합니다. こいつはサラ。スウェーデンからの留学生なんだが、ステイ先だった俺の知り合いの家が火事で燃えちまってな。おまけにわらわのパパとママは世界一周旅行中での宗介のところにしばらく預かってもらうことにしたのじゃ。 곧바로 소개가 끝나자마자 변호사 브렌다는 다음 의뢰에 대해서 설명해 それ 주는데 で今回の依頼は？毎度おなじみ離婚調停のための身辺調査よ。調査期間は明日から1週間。調査対象の名前は下村由紀34歳専業主婦。依頼人は夫の下村和也35歳会社役員。離婚したいけど妻が受け入れてくれないため家裁に調停を申し出る予定。理由は性格の不一致だそうよ。 그렇게 사라와 함께 첫 불륜 의심 의뢰를 진행하는데요. 생각보다 긴 잠복에 지루함을 느끼는 사라. 退屈。張り込みってのは退屈なものなんだよ。別に寝ててもいいんだぞ。いや、頑張る。わらは本気で名探偵目指しておるので。 소스케는 조경업자가 타겟의 집으로 들어가는 것을 발견하고 집 내부 수사를 위해 사라의 도움을 받기로 합니다. 中を見てくればよいのじゃな。 그렇게 비행 마법을 이용해 내부를 살펴보는데 お前なんか顔がすごい赤いぞ。
못 볼 곳을 보긴 했지만 사라 덕분에 빠르게 의뢰를 해결한 소스케. 사진을 브렌다에게 전달하는데요. それにしてもこの写真どうやって撮ったの？かなり高い位置から撮影したように見えるのだけど。ドローンを使ったんだよ。 적당한 변명으로 잘 빠져나온 소스케와 사라. 일주일치 의뢰금과 사례금을 받고 사무실로 돌아갑니다. 그런데 소스케가 돌아간 뒤 브렌다의 표정이 좋지 않아 보이는데요. 何のことかあんな子供がいたんじゃ。宗介くんに汚れ仕事を頼みにくいというだけ。 그 시각 리비아. 다시 다리 밑으로 돌아왔지만 거기에 스즈키는 そ 없었습니다. ういえば長良川で釣りをするには遊漁証ってのを買う必要がある。 낚시 허가증이 있어야 물고기를 낚을 수 있다는 스즈키의 말을 떠올리며 리비아는 하염없이 강만 바라보고 있는데 お腹が空きました。おバッタ？いやいや待つのですそれがし。だって虫ですよ。誇り高き帝国貴族のそれがしが虫を。国が滅んだ時ですら虫なんて食べなかったのに。 몇 분 뒤 맛있게 메뚜기를 조리해서 먹는 리비아. バッタ美味しい。バッタなんつが美味しいとは。 다음 날 다시 리비아는 평소 공원에서 자주 만나던 노숙자들을 찾아가는데요. よろしければこちら召し上がってください。ほう、バッタの天ぷらか。あんたが作ったのか？はい。おお、こいつは日本酒に合うんだよな。よっしゃ、とっておきのを出すか。おお、栗の花さん太っ腹じゃねえか。実はパチンコで大勝ちしたんだよ。パチンコとは何ですか？ 파친코에 대해서 차근차근 설명해주기 시작하는 노숙자들. 心配してたけど楽しくやってるみたいだな。 또다시 다음 날 こんにちは。こんにちは。あ、日本語話せるんですね。 이번에는 무료급식을 후원하고 있는 단체와 이야기하게 됩니다. 一度僕たちのクランに見学に来ませんか？クランとは何ですか？僕たちのグループワールズブランチヒルクランのことです。 그렇게 리비아는 수상한 클랜의 견학을 가게 되고 그 시각 카브라야 탐정사무소에도 클랜이 찾아오는데요. 何を売りに来たのじゃ？家に置いておくだけで邪気を払って幸運が舞い込んでくる像だってさ。うちに一番必要なものではないか。今すぐ追いかけて買ってくるのじゃ。 딱 봐도 사이비 종교 활동으로 보이는 클랜을 쫓아내고 사라에게도 그들에 대해 설명해주는 소스케. 宗教団体や政治団体が表向きは普通のサークルを装って学生を勧誘するんだ。うっかりついていこうもんならマインドコントロールされて仲間入り。 다시 시점은 리비아로 돌아오고 클랜의 건물으로 클랜원들과 함께 들어가게 됩니다. バスケットコート1時間お願いします。 같이 농구를 하면서 리비아가 범상치 않은 사람이라는 것을 클랜원들은 알게 되는데요. 농구를 마치고 리비아는 한 영상을 시청하게 되는데 私はこのクランのマスターみなかみの。この世界を救うためにあなたの力が必要です。なんだこれ。世界は邪悪なる意志によって侵食されているのです。そうだったのか。クランにお金を捧げなさい。 세뇌 영상과 다름없는 사이비의 홍보 영상이 끝나고 같이 저녁까지 먹는 셋. 普段は 저녁을 먹은 뒤 찬양 시간까지 풀코스를 즐기는 리비아. あの方がマスターですか？はいそうです。今宵こうして皆さんとお会いできることをとても嬉しく思います。 역시 평범한 일반인인 리비아는 마스터의 창녕 시간을 지루해 합니다. さて今宵は皆さんの前で特別に報奨したいクラメンがいます。内山誠二さん、はい。この者をあらゆる最悪から守りたまえ。 알고 보니 이 남성은 클랜에 빠져 전 재산을 헌납한 친누나의 복수를 하기 위해 클랜에 잠입한 일반인이었는데요. 결국 돌발 행동을 하고 마는 남성. あんたがついさっき俺にあらゆる最悪から守る祝福を授けてくれたんだよな。だったら神秘の力とやらで俺を守ってみせろよ。 그리고 남성은 마스터 노아에게 도움을 요청하는데 なあマスター、たっ
った今あんたの祝福を受けたばっかなのにどういうことなんだろうな。自分で自分に危害を加えるのを防ぐことはできません。 남성의 목숨에 지장이 생길 것 같자 어쩔 수 없이 강당으로 올라가는 리비아. 何ですかあなたは。通りすがりのホームレスです。あれ痛みが消えて。まあこんなところでしょう。傷跡は残りますが我慢してください。はい。救世主様。え？間違いありません。あなたこそが天が使わした救世主様なのですね。 마스터를 시작으로 전 클랭원에게 갑자기 구세주라며 칭송받기 시작합니다. お願いします救世主様。申し訳ありませんがお断りします。それがしには待っているお方がいるのです。 본인이 있을 곳이 아니라고 판단한 리비아는 강당을 빠져나오는데요. 同世代の者たちと遊んだり食事をするのは久しぶりでした。なかなか楽しかったのですが。 다음 날分かっておる。 코난에게 감명받은 사라는 스케이트보드를 배우기 시작하는데 생각보다 쉽지 않아 보입니다. 그때 둘 앞에 나타나는 한 여성. こんにちは。あらその子は。私はネアハルカと言います。宗介先輩が前の事務所にいた時の後輩です。 이전 소스케가 다니던 탐정사무소의 후배였던 네아. 探偵事務所です。それより今日は何の用だ？用がなければ先輩に会いに来ちゃダメですか？今日うちに来たお客さん金額面で折り合いがつかなかったので先輩の事務所を紹介しておきました。どんな依頼だ？いじめの調査です。中学生の娘が学校でいじめに遭ってるかもしれないからって。 이번에 찾아온 곳은 의뢰의 대행을 부탁하기 위해서였는데요. 先輩今日はお話できてよかったです。 おう。 네아는 딱 봐도 소스케에게 호감이 있어 보이는데 일단 의뢰 내용만 전달한 뒤 둘은 헤어집니다. 그렇게 사무소로 돌아가는 길. 端々から好きオーラが溢れとったじゃろ。ねえあのあれは全部演技なんだよ。あいつは草薙探偵事務所最強の別れさせ工作員なんだよ。配偶者と不倫相手を別れさせたいとか、子供の付き合ってる相手が気に入らないとか、離婚したいが相手に落ち度がないとか。 네아의 행동이 모두 공작원 활동의 습관이라 생각하는 소스케. 그리고 그날 저녁 따돌림 사건 의뢰인과 직접 상담을 하는데요. ご依頼はいじめの調査ということでしたね。ええ、実はここ最近娘の様子が。娘の名前は長縄ゆな。中学1年生だ。 딸의 마음을 확실하게 알기 위해 소스케와 사라는 다음날 딸을 직접 만나보기로 합니다. 何よあんたたち。怖がらなくても大丈夫です。私はお母さんに雇われた探偵で鏑谷宗介と言います。はあ？探偵？ゆなさんが学校でいじめを受けていると聞いて解決の手助けをするために来ました。私いじめられてなんかいないから。 따돌림을 당하고 있지 않다고 하는 유나. 유나의 마음을 열기 위한 화제를 찾던 와중 사라가 먼저 화두를 던지는데요. 三国志の本がいっぱいではないか。おいサーラ。あんた三国志好きなの？めっちゃ好き。 신이 난 사라는 그렇게 삼국지 TMI를 시작하고 유나는 그런 사라를 보며 조금씩 마음을 여는데 わらわもかつては兄上姉上によくいじめられたもんじゃが、それと同じようなものなんかな。ただの兄弟喧嘩なんかと一緒にしないでよ。いじめっていうのはもっと汚くて。 결국 엄마한테는 비밀로 하는 것을 전제로 학교에서 일어나는 일을 설명합니다. 確かに私は学校でいじめられてるわよ。そうですか。具体的には？水をかけられたり制服や教科書を汚されたりとか。 유나가 따돌림을 당하는 걸 숨기는 데는 깊은 이유가 있었는데요. いじめを仕掛けてきてるのはお母さんが働いている会社の社長の娘。母親がお母さんの恩人で父親が雇い主であることを傘に来て、あいつは私に横柄に振る舞うようになって、やがてストレス解消のために
いじめが始まった。私があいつらにやり返したり先生にチクったりしたらお母さんが困る。 모든 이야기를 밖에서 듣고 있던 엄마는 방으로 뛰어들어오고 お母さんのことなんて気にしなくていい。あんたが仕返ししてもし会社をクビになっても不当解雇だって裁判してやるから。恩はあるけどそれでもユナの方がずっと大事に決まってるんだからね。 엄마의 마음을 확인한 유나. 이렇게 모녀간의 문제는 해결되고 소스케는 궁극적 원인인 따돌림을 해결하기 위한 방법을 제시합니다. このボールペンにはカメラが内蔵されていて、撮影した動画や音声はスマホに転送されます。これでいじめの証拠を取ってきてください。できれば撮影の際に加害者の名前を呼ぶように。 그렇게 볼펜 카메라로 촬영한 내용을 공유하는 셋. 영상을 증거로 가해자 측에게 내용 증명을 전달하는 걸로 일단 사건을 마무리하고 돌아가려는 소스케와 사라. サラさん呼び捨てでよい。じゃあサラ、なんじゃユナ。これよかったら貸すけど。お、まこと 사무소로 돌아와 유나가 준 라이트 노벨을 읽는 사라. か。わらは学校へ行ってみたいの。 갑자기 학교를 가보고 싶다고 이야기합니다. 学校か。戸籍もない異世界人が学校に通える方法。ちょっと動いてみるか。 며칠 뒤 유나와 놀러가기 위해 이번에는 자전거를 타고 싶다고 하는 사라. 사라의 부탁에 약한 소스케는 사라를 위해 자전거와 안전장비를 구매해 주는데요. まさか丸2日練習に付き合わされることになるとは。ま、平日丸2日空いてる俺も俺だが。 그렇게 자전거를 탈 수 있게 됩니다. 그 시각 오랜만에 목욕을 즐기고 있는 리비아. 앞으로의 생활에 대해 걱정하던 중 これからそれがしはどう生きればいいのでしょう。あれ、リビアちゃんじゃないっすか。 이전 알바차의 선배를 만나는데요. お久しぶりです。プリケツは源氏なっすよ。本名は弓差しあすみっす。 그렇게 프리케츠 선배와 미래의 밥벌이를 생각하던 중 밴드 이야기를 듣게 됩니다. 自分実はバンドやってるんすよ。バンドとは何ですか？なんか音楽やるグループみたいなやつのことっす。ああ、プリケツ殿は音楽家だったのですか。 돈에 관한 이야기는 다음에 하기로 하고 일단 사우나를 최대한 즐기기로 하는 둘. じゃ、自分はこの辺で。ほら、リビアちゃんも早く入るっすよ。なぜわざわざ冷たい水に？せっかく温まった体が冷えてしまうではありませんか。整うっすよ。整う？おや？なんだか体がピリピリするような。確かに不思議と気持ちがいいですね。 사우나 후 우유까지 풀코스로 즐긴 뒤 둘은 밴드 연습실로 발걸음을 옮기는데 あすみに大事な話があるの。私たちバンド辞めることにしたの。 갑작스런 밴드 해체 소식. 先輩たちがいなくなったら自分どうしたらいいんすか。ごめんね。 본인들의 한계를 느낀 셋은 결국 프리캐치의 만료에도 연습실을 떠나버리고 마는데요. 다음날 카페에서 호화 브런치를 즐기고 있는 사라와 소스케. しかしまあ、これで本当に500円なんかよ。モーニングサービスだからな。それにしてもモリモリすぎじゃろ。ソウスケ、わらわは歌いたいさよ。 잔뜩 흥이 오는 사라는 가라오케 무대에서 의미를 알 수 없는 노래를 부릅니다. レタスとキャベツの違いは何？こんな歌どうやって見つけてくるんだ。キャベツとレタスをいるなら。なんすか今の歌。こんな曲あるんすね。 사라의 노래를 듣고 있던 프리캐치는 예전 밴드를 생각하며 사라에 이어 노래를 부르는데요. 誰にも必要されなくたって私はいいよ。呼び聞かせても誰の果て。あなたの助けはなくていいよ。もう苦しいから。 평범하게 다들 프로라고 생각할 만큼 출중한 실력을 가진 프리캐츠. そう言ってもらえると嬉しいっすけど、でも本当まだまだなんで。いい店だったっすね。 카페를 나와 예전 고교 시절을 생각합니다. めちゃくちゃ盛り上がったね。うちらプロになれるんじゃね？マジでなれると思う。目指しちゃう。武道館。 음악에 대한 미련이 남은 프리캐츠는 그렇게 다시 혼자서 음악을 이어나가기로 결심합니다. 다음날 언제나의 공원에서 무료급식을 즐기고 있는 리비아. 이전에 만난 금발머리를 만나는데요.
よくもそれがしをあんないかがわしい店で働かせてくれましたね。でそのお詫びに新しい仕事を紹介しようと思ってさ。新しい仕事？へへ、仕事っつっても簡単なもんだよ。明日ギフュームって店に朝一で並んで限定品を買ってきてほしいんだ。もちろん代金はこっちが払うよ。되파리를 그럴듯하게 포장해서 이번에도 리비아를 영입하는 데 성공한 금발. 다음 날부터 금발의 되파리 활동을 보조하기 시작합니다. お疲れさん。お客さんも喜ぶと思うよ。それは良かったです。またなんかいい仕事があったら紹介するよ。はい、お願いします。 며칠 뒤 리비아는 한 다리에서 사라와 소스케를 만나는데요. 今日もすでに一仕事を終えてきたところです。仕事？早朝から列に並びプラモデルというものを買う仕事です。は、プラモ。その買ったプラモはどこにあるんだ？すでに依頼人に引き渡しましたが。リビア、その依頼人が受け取ったプラモをどうするのか知ってるのか？欲しくても買いに行くことができない人に届けると聞きましたが。届けるね。もしかしてリビア以外にも雇われた人がいたりする？はい。 무언가 또 수상한 일을 하고 있다는 걸 느끼는 둘. 리비아에게 충고해줍니다. で、転売屋とは一体。ああ、人気商品を買い集めて定価より高値で売って金儲けしてる連中のことだ。転売ヤーに雇われて人を集めて店に並ばせる並ばせ屋なんて商売もあるくらいだ。 이번에도 잘못된 일에 가담된 것이라는 걸 알게 된 리비아는 둘의 충고를 귀담아 듣고 다시 다른 일을 찾아 나서기로 하는데요. もう二度と転売ヤーなんぞに関われてないぞ。肝に銘じます。すみません、 GF9 は売り切れてしまったんですよ。今日発売なのに朝一で来たお客さんが大量に買っていってしまって。転売ヤー。なれい、転売ヤーもそれに加担するやからもことごとくなで切りじゃ。慈悲はない。奇遇だな。俺も同じ気持ちだよ。 며칠 뒤 全然ダメです。これではあのお方の美しさをまるで表現できていません。 이전에 만난 구세주 리비아의 스태츄를 만들기 위해 열심히 3D 모델링을 하고 있는 노아. 하지만 기억을 되짚어서 만드는 모델링에는 역시 한계가 있었는데요. 며칠 뒤 함정사무소의 도움을 받아 직접 리비아를 만나는 데 성공한 노아. 救世主リビア様。確か水上ノア殿でしたか？リビア様が私の名前を覚えていてくださりました。リビア様が私の名前を呼んでくださりました。ああ、なんという行幸、なんという栄誉。 리비아는 최근 근황에 대해서 물어봅니다. そういえばあの時の彼はどうなったのですか？内山さんでしたら私と話をして共にリビア様の下で働くことを約束してくださいました。 정상적인 사람조차 잘못된 길로 빠뜨려버린 리비아. 人を騙すような真似はやめて真面目に働きなさい。 제대로 일을 해서 돈을 벌어야 한다고 충고해주지만 노아는 아랑곳 않고 천면피로 도움을 요청하는데요. 実は今そのために新しい商品を開発中なのです。つきましてはリビア様にご協力をお願いしたいのですが。その商品とは何なのですか？リビア様の像です。 역시 곧바로 노아의 빨린 말에 넘어가 버리고 마는 리비아. 결국 노아의 사무실로 가게 되는데 これは何ですか？これは 3D スキャナーといって中にあるものを全方向からスキャンして 3D データを作成する機械です。実際にやってみればわかります。 그렇게 완성된 리비아의 전신 3D 모델. 리비아는 예전 공주님과 같이 인형놀이를 하던 시절을 떠올리며 인형 타입의 모델도 하나 더 만들어 달라고 부탁합니다. 必ずやドールタイプのリビア様像も作り上げてみせます。期待しています。はい。ですがリビア様、着せ替え可能にするとなるとその別の 3D モデルが必要に。別の？裸のデータです。なるほど、それはそうですね。では脱ぎます。 그렇게 완벽한 신체 3D 모델을 손에 넣은 노아. 다분히 본인의 욕망이 들어간 작품이 나올 것 같은데요. 今回の謝礼なのですが、ひとまず200万ほどでいかがでしょうか。あいにく手元にこれしか現金がなく。結構です。そんな大金。 너무 큰 돈이라 리비아는 선뜻 받지 못하는데 노아는 부담스러워하는 리비아를 대신해 상품 개발 어드바이저로 취업을 제안합니다. 時折サンプルを見て率直な感想を言っていただくだけで構いません。まあそれくらいでしたら引き受けていただけるのですね。ではリビア様は今日からこの部屋で寝泊まりしてください。
그렇게 노아의 클랜에 취업과 동시에 호화로운 사태까지 지급받게 된 리비아. 이전과는 전혀 다른 수준의 생활이 시작되는데요. 中華とやらも最高です。 그렇게 부르주아의 삶을 즐기던 와중 한 파친코 가게를 발견합니다. ノア殿にお金をもらいっぱなしというのも気が引けますし、ちょっと稼いでいきましょう。 위험한 세계에 발을 들여버린 리비아. 결국에 오늘 받은 모든 돈을 잃고 마는데요. 激アツ演 기분 전환 겸 들린 사우나에서 오랜만에 프리크치 선배를 만납니다. お元気でしたか？いやー、どうにか新しいバイト先が見つかったとこっすよ。ああ、それはよかった。仕事はまたセクケバですか？深夜のカラオケやっす。 갑자기 이전에 해체된 밴드에 대해 얘기하기 시작하는 선배. そういやリビアちゃんってなんか楽器できないっすか？え、実はこの間自分のバンド解散しちゃったんすよ。だから新しくメンバー探してるとこなんす。そうだったのですか。それがし楽器は琵琶をたしなみ程度に弾けるくらいですが。 이전에 비파를 연주해 본 적이 있는 리비아에게 기타를 추천하는데요. 同じ弦楽器だからきっと大丈夫っすよ。わかりました。とりあえずやるだけやってみましょう。どうせ暇ですし。 그렇게 기타를 들고 사택으로 돌아온 리비아. ノア殿はもしかして音楽もやられるのですか？たまに手慰みで曲を作っています。 알고 보니 노아 또한 종교 활동의 일환으로 작곡을 하고 있었죠. 잠시 후 프레케츠가 이전에 만든 밴드의 노래를 듣는 둘. いかがでしょうか？率直に申し上げてよろしいですか？もちろんです。では一言で言うと全然ダメです。ボーカルだけはそれなりに聴けるのですが、曲も演奏もお話になりません。各パートの主張が強すぎて全く調和が取れていませんし、無駄に多いギターソロが曲全体を間延びさせています。おそらく一人だけ上手いボーカルへの対抗意識のようなものが前面に出ているのではないでしょうか。メンバーの不仲が音に現れるようになったらバンドはもう終わりです。 노아는 곡에 대해 혹평을 하기 시작합니다. 며칠 뒤 하루 일과가 기타 연습밖에 없어서 그런지 단기간에 엄청나게 실력이 오는 리비아. 작곡가 멤버 소집에 난항을 겪고 있는 프리케츠에게 노아도 소개시켜주기로 합니다. ようこそいらっしゃいました。あなたが？お邪魔します。みなかみノアと申します。ノアとお呼びください。 곧바로 셋은 곡의 방향성에 대해 토론을 하기 시작하는데요. 正直に申し上げて、現状の作曲能力ではプロになれる日は果てしなく遠いかと思われます。曲作りは他の方に任せた方がよろしいかと。 결국 작곡은 노아의 힘을 빌리기로 하고 노아는 몇 가지 샘플을 둘에게 들려줍니다. 人の意見を素直に聞ける方は伸びますよ。もちろん私も万人受けは望めませんが、刺さる方には刺さる系の曲も用意してあります。激しめの曲もあります。おお、かっけー。これマジかっけーっす。ノアさん、ぜひ自分に曲を作って、いや、自分たちと一緒にバンドやってほしいっす。 작곡 능력에 감탄한 프리케츠는 노아에게 밴드 가입을 제안하는데 온통 리비아 생각밖에 없는 노아는 단순히 리비아와 같이 있을 수 있다는 사실 하나로 밴드 가입을 수락하는데요. 과연 이 밴드는 어디까지 성장할 수 있을까요? 다음날 코타츠 안에서 평화로운 휴일을 보내고 있는 사라와 소스케. さて夕飯の準備するか。今日はなんじゃ？鍋。おことで鍋。最強じゃろ。 ごちそうさま。 식사를 마치고 소스케는 이전 학교를 가고 싶다고 했던 사라를 떠올리는데요. じゃあ明日ブレンダさんに会うからちょっと相談してみるか。誠か？ 다음날 호족 관련 상담을 위해 브렌다를 찾아가는 둘. もういい。日本人じゃない子供が日本の学校に通える方法ってあったりするのか？外国籍の子供ということ？まあそうだ。 추가로 호적에 대해서도 물어봅니다. 年代の友達仮に戸籍もなくて親もわからない子供が日本の戸籍を手に入れることはできるのか？捨て子ということ？出生届が出されていない赤ん坊が発見された場合は市町村長が名前を付けて戸籍を作ることになっているわ。赤ん坊じゃなくて例えば10歳くらいの子供の場合はその年齢で身元がわからないってどういう状況なの？例えば記憶喪失とか? 결론적으로 이 세계에서 온 사라를 호적 등록 없이 정식으로 편입시키는 건 불가능했는데요. そう気にせずともよい。
戸籍なんぞなくても生きていけるわい。 그 시각 브렌다는 직원과 소스케와 사라의 관계에 대해서 どういう素 이야기하는데 性なのか。他人の子供にあそこまで親身になるなんて、宗介くんのお人よしには困ったものね。 다음 날 이혼 관련 법률 상담을 하고 있는 브렌다. ご主人に離婚自由になり得るような証拠は発見できませんでした。今の段階で調停になった場合、二宮さんが不利になるでしょう。そうですか。ただその手の証拠を集めるのが得意な調査員であれば、あるいは何かを見つけられるかもしれません。 공작 전문 탐정 레아에게 해당 사건을 의뢰합니다. 1日目、取引先の社員を装って対象と接触。2日目、対象の前でパスケースを落として拾ってもらい、お礼をするためと連絡先を交換。4日目、対象と2人でランチ。6日目、再び対象とランチ。8日目、オイスターバーで食事をした後ホテルに入る。いつもながら鮮やかな手際ね。 브렌다는 아무렇지 않게 타겟을 유혹하는 레아를 보며 깜짝 놀라는데요. ちなみにホテルに入った後は最後まで。もう先生、私はそんな誰とでも寝るような軽い女じゃないですよ。 하지만 정작 좋아하는 사람은 유혹하지 못하는 레아. 今回も簡単なお仕事でしたね。宗介先輩のこともこんな風に簡単に落とせたらいいのに。 며칠 뒤 불륜 조사와 관련해서 이번에도 잠입을 하고 있는 소스케와 사라. 誰が丸太今回の調査対象は一ノ瀬陽平42歳、酒屋の主人。依頼人はマルタイの妻ミカ、中1の息子と小6の娘がいる。 3ヶ月くらい前から配達に出ている時間が妙に長い日が増えたんです。それに時々ケーキとかお土産を買ってくるようになって。 그렇게 계속 타겟을 따라다니는데 宗介、わらわも牛丼食べたいぞよ。今はダメだ。お前を連れて店に入るのは目立ちすぎる。 갑자기 사라가 규동이 먹고 싶다고 합니다. どうじゃ。おお、便利なもんだな。すごくる。つうか、そんなことできるなら最初から言えよ。そしたら留学生とかややこしい設定作らなくて済んだのに。 그렇게 며칠을 계속 미행해보지만 타겟의 분류는 목격되지 않았는데요. 今日も行く。 그런데 어느 날 笠松町に入りました。岐阜市を出ちゃったぞ。どこまで行く気だ。そういえばわらは岐阜市を出たの初めてじゃ。 기우신을 벗어나는 타겟. さあ各馬一斉にスタートしました。始まったのかや。あれマルタイで合ってるよな。そのはずじゃが。 그 모습을 보고 있던 사라도 막건을 구매하고 싶어 하는데요. まあせっかく来たんだし100円くらい買ってもいいか。どう予想する？わらわが選んでよいのか。まあ 사라의 강력한 부탁으로 소스케는 100엔 정도만 해보기로 하는데 決めた。6、2、5の順じ 그렇게 경기가 시작되고 ゃ。行け、行くのじゃ。すごい手国じゃ。侍がパイオツ海で。しゃきた。うまくね。すごい手国じゃ。待て。 3연단을 적중시켜버리고만 사라. 그 배당금은 33배인 3,350엔이었습니다. うっし。しゃあ。 기세를 몰아 계속해서 3년단을 맞춰버리는 사라. 이번 의뢰금 이상의 돈을 따내는데요. 今日は絶好調だったみたいですね。ねえまあ알고 보니 정말 순수하게 경마를 즐기고 있던 타겟. 純粋に競馬観戦がお好きなんですか？ええ、うちにもお子さんと同じくらいの子供がいるんですが、競馬のゲームにハマっていて、子供と話を合わせるためにいろいろ調べているうち自分が現実の競馬にハマってしまいました。じゃあ今度はお子さんも一緒に連れてきたらどうでしょう。楽しんでくれると思いますよ。間違いない。そうですね、考えてみます。 불륜이 아니라는 결론과 함께 소스케와 사라는 사무실로 돌아가는데 うまいのはひたぎゅう焼肉なんだその歌。焼きからの馬刺しユキ。まあそらお前俺の子供になるか。 2024년 2분기 애니메이션 괴짜의 샐러드볼이었습니다.